벌써 저희 아이들이 뒤에서 기다리고 있습니다. 말을 줄이고 지금부터 2024학년도 단기 유치원 음악회를 시작하도록 하겠습니다. 이쪽으로 오세요. 이번에 앞서서 어머니는 사장님을 말씀드리도록 하겠습니다. 뒷자리에 계신 어머님들 중에서 학부모님들 중에서 사진 촬영이 필요하시면 여기 앞에 카페트에서 사진 촬영을 하실 수 있습니다. 사진 촬영을 하시고 자리에 들어가셔야 우리 아이들이 안전하게 이쪽으로 이동할 수 있으니 저쪽 끝에 자리와 이쪽 앞에 자리는 안전을 좀 확보해 주시고요. 다시 한번 말씀드립니다. 사진 시간도 다시 들어가셔야 되고요. 그리고 그 다음번 학부모님께서 먼저 나오시는 아이들 들어오는 무대가 많으니 아이들 밑에 그 다음에 어머니들이 나오시도록 하겠습니다. 오늘 자리가 조금 불편하시겠지만 우리 아이들은 영상에서 보신 것처럼 정말 열심히 재밌게 준비했으니까요. 격려 박수 많이 보내주실 수 있으시죠? 네! 오늘 저희 선생님 선생님들 목소리를 잘해주세요. 그러니까요. 격려 보내주실 수 있으시죠? 네! 우리 아이들이 마음껏 뽐낼 수 있는 이 시간 그럼 학부모님들과 같이 함께 시작하도록 하겠습니다. 자, 그럼 첫 번째 순서입니다. 선생님한과 같이. A만 세션부터 인정하도록 하겠습니다. A만 인정. 박수 있게 쳐주셔야죠. 네, 준비가 있나봐요.
아, 네, 네.